정식으로 다시 인사 올리겠습니다. 미스트롯의 가수 하이비입니다. 안녕하세요. 이렇게 궂은 날씨에도 열심히 호응해주셔서 진심으로 감사드립니다. 춥지는 않으세요? 네. 괜찮으세요? 네. 열기를 더 뜨겁게 춥지 않으시게 해드릴게요. 오늘 이렇게 괴산군에서 괴산 국민 여러분들과 함께하게 돼서 진심으로 영광입니다. 우리 괴산이 자연특별시 괴산으로 도시 브랜드 선포했다고 제가 들었는데 진심으로 축하드리고 또 이렇게 아름다운 괴산에서 함께하게 돼서 영광입니다. 오늘 저 처음 보셨죠 실제로? PD가 할까요? 실물이 할까요? 둘 다요. 진짜요? 둘 다. 실물이 예쁘다 소리 들어보고 싶어서 여쭤봤어요. 감사합니다. 오늘 이렇게 처음 뵀으니까 여러분들하고 저하고 호흡을 한번 맞추고 다음 노래 시작하면 좋을 것 같아요. 제가 자연특별시 괴산 하면 여러분들이 최고다라고 크게 외쳐주시면 됩니다. 하실 수 있으시죠? 큰 소리로 해주셔야 돼요. 자연특별시 괴산! 최고다. 자연특별시 괴산! 감사합니다. 한 잔에 들려드릴게요. 자, 여기서!
한잔해. 한잔 했습니다. 네. 자, 여러분들 제가 이번에는 마지막 곡 할 건데요. 여러분들 제가 결산 클럽을 만들어 드리도록 하겠습니다. 아까 전에 춤 너무 잘 추시던데. 자, 이렇게 쳐주시면 돼요. 자, 앞에 나오셔도 추셔도 되고요. 어차피 제가 무대 위에 있기 때문에 앞에서 춤을 추셔도 뒷분들한테 다 잘 보여요. 보여요. 신나게 쳐주시면 됩니다. 해주실 수 있으시지요? 목소리가 작은데. 자, 춤 추실 수 있으시죠? 손뼉도 크게. 네. 알겠습니다. 그럼 비스를 들려드리겠습니다. 음악 주세요. 자, 지금부터 주세요. 준비했습니다. 자, 준비하시고요. 춤 추셔도 돼. 괜찮습니다. 잊지 못하는 내 이곳에 걷는 동안 잊지 못하는 다정하게 있으며 걷는 맞춰줄때 내일을 비번 바라보며 잊지 못한 그 속에 여린 그 여인을 잊지 못하는 잊지 못하는 앵콜, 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 마지막에 남아있어요. 여기다 앵콜 해주셨으니까 마지막에 신나는 멜로디하고 저는 크게 하도록 하겠습니다. 건강하시고 행복하세요. 감사합니다. 자, 마지막으로 우리 나와서 같이 즐겨주세요. 자, 교회사 준비됐나요? 계절에 있나 밖에 있나 세상에 있나 난 돌고 내리고 아무데로 갔나 돌려면 돌아온다고 그 사람이 아무 기다려도 소식이 없어 어느새 있어 다 같이
텐데 어디서 찾아봤지만 그대로 가고 싶더라 할수 진짜 괜찮아 울고 말해 너무 형들고 싶으니까 나같이 소문을 박수 쫙쫙쫙쫙 다시 볼 수 없는 사랑의 사랑 나는 두고 달려는 다시 나를 찾지만 언젠가 그땐 나를 찾는다 해내 그땐 너가 먼저 이리로 와서 그대 볼 수 없으니 생각도 다른 것도 눈앞이 서늘어라 속삭이는 한편의 이유를 속삭이며 부르겠으니 말하며 쏟아서줘 사랑같이 나가지만 끝이 없고 눈이 시려서도 슬펐던 것이야 나이는 숫자 나름이 진짜 가슴이 뜨는 노력하면 이제는 더 이상 슬픔이 아니야 약간의 한 번의 인생이야 가슴이 뛰는 대로 가면 돼 너 때문에 나를 그릴 뿐이야 그녀의 사랑도 약치 않아 나같이 소리를 질러 네, 오늘 먼저 하이비 씨의 무대였습니다. 다시 한번